大家好，我是 Lindy， 今天要介绍一个在泰寮边境的佛像园萨拉条库。它的特色就是有很多大型的佛像，但佛像却看起来让人害怕。This place is scary as hell. Look at this guy. He's actually freaking me out. That thing's gonna give me nightmares. That thing's like tall. It's like taller than Shaquille O'Neal. 外传佛像园的主人是辽国人，在辽国的永贞也有一个佛像园，但后来因不明缘故被辽国驱逐出境，才在这个泰国跟辽国的边境重新建立了这个佛像园。这个故事在我们跟元芳了解后发生了变化。原来佛像园的主人是泰国琅开府的当地人，因父母移居辽国才被误以为是辽国人。他后来搬回泰国家乡，以5万块泰币买了这块地，继续打造他在辽国也有的佛像园。他本身是个修行人，这些佛像都是由他的弟子设计打造，而他自己已于20年前过世。现在这个佛像园是由他侄女的老公打理。元芳还说他的遗体没有腐烂，在游客中心的3楼展示中，还鼓励我们上去看。不了，谢谢。就这样，我们下一站见喽，拜拜。Like, look at this thing. It's like a freaking fork, and there's like 2 people, and they're like smiling like weirdly. Oh, jeez. Oh, God. Oh, jeez. Please help me.